工匠要有專業精神，視安全為己任。由匠心、匠魂、匠技到匠行，融會貫通，發揮所長。將夢想化為現實，以匠人精神築建更美好嘅生活環境。未來係創科嘅世界，要勇於嘗試，突破自己。每一位匠人都必須具備工匠精神。我哋永遠將安全擺喺第一位，竭盡所能。精湛嘅技術，一絲不苟嘅追求，用專業建造社區。技術與時並進，就係成功嘅要訣。用心保障每一個細節，帶動行業進步。我哋相信秉持自己嘅專業，着眼未來，就能夠以所長貢獻社會。工匠專業，與時並進，創造未來。